新竹人為著爭取淨俐水个行動持續進行。2021年新竹市地方媽媽發起新竹啉好水公投，有87%贊成。主要訴求都係灌溉水、飲用水同排放水愛分開。毋過公投過關係過關咧，問題還係無解決。新竹市水源地農田磅污染，都係因為灌排無分開。為著打造水圳同河壩个品質，臺灣對2014年開始，盡無5年檢測水都得能一擺。記者追蹤發現，這擺受到污染个舊甲埔幹線11線，近年來兩擺磅污染超過上限。變成這呢，加強監測，正發現這擺个污染。 所以在水圳上面出現了任何一個不應該進來的東西，都要打一個很大的問號。 喝好水，吃健康。 到天頂高看下來，新竹沿線母親河頭前溪，水光若啊若，水漣漣流淰下。東片流到西片个頭前溪，摎東西向快速公路，還有南北向个高鐵，濃結出這片好光景。農業部就在這邊設了一個攔水堰，這叫做隆恩堰。那隆恩堰這個水體呢，它是這樣傾斜式的取水，水從這地方流進去，就會流到我們集水的地方。 頭前溪對雪山山脈來，流過新竹縣、尖石鄉、橫山到竹北，再過入到新竹市。新竹縣个用水主要對頭前溪來。 你頭前溪个水來到這隻地方吼，佢會共下到這隻隆恩堰這隻地方，摎水抽起來，佢會自然一隻抽个方式，抽到恁呢頭前溪个恁呢个左岸，左岸以後就會共隻水源，佢會分到民生用个，還有農業用个。好，民生係分恁呢大新竹市，還有恁呢竹北个人共下用啉个水，還有連續生醫園區个水。該農業个，佢就會來到恁呢个隆恩圳、平埔圳、九卡埔圳，新竹市當多个水源，種田用个這水，都係這隻地方拉出來个水。這下水量算大，你看恁樣係大體一天可以取25萬噸个水。恁呢一隻人，一隻家庭，四儕哈，四儕个家庭一日差毋多用忒1噸个水。 來到新竹縣竹東，隆恩堰个分水溝看得還較清楚。到這位摎頭前溪个水分做公共用水摎農業用水。毋過本來淨俐个水，一路流淰下，會流過哪位，敢會受到污染，實在分人當愁。騎等奧多拜輕鬆輕下，新竹在地人彭貴基想愛買葡萄，煞發現歸大片个葡萄園受到風污染，已經慘青青咧，實在當頭痛。 係開始都愛種葡萄，所以佢開始種時節，𠊎係緊都愛看，這小苗緊緊就愛變到葡萄園無？緊看緊看，差毋多等到佢葡萄結出來咧，一掛一掛樣爆能些想想，等到佢結出來，𠊎就愛來買一串葡萄，因為這係代表氣候變遷的證據哈。然後可是無想到堵到這擺農地污染，佢歸片，這隻分十字軍灌溉，準夠用个水到這隻地方，無到最尾這田泥係全部都被污染到，連續葡萄本身嘛有汞污染个問題，𠊎感覺真正當可惜。 長久以來，摎工業做鄰舍个新竹人，一路來就係工業食好水，人民食屙糟水。 最好水分科學園區啊！哦，該包一包啊，因為該係上平个最淨俐个水啊。哦，不過該麼儕食得著，順頭人食著，像該觀農橋人也食著該最好个水啊。普通新竹市內食著个水呢，食著該隆恩堰啊，科學園區用最淨俐个水。𠊎這个老百姓食有好毋淨俐个，哦，來顛倒反啊。實際𠊎這愛食最好个水很少。 緊縮立法， 回應公投， 回應公投。 新竹人彭貴基大聲喊，恩人愛食淨俐水。2021年，佢摎地方項个叔婆伯姆共下發起新竹食好水公投，得到87%个贊成。主要訴求就係營田水、排放水摎啉个水定著愛分開。這擺新竹市營田水準受到污染，連同禾摎葡萄嘛食毋得了，這就係營田水摎排放水無分開个老問題。 農田水利法，佢个專法意思係講，恩俚到恩俚田旁邊過這條圳溝，𠊎會指定佢專門用來恩俚種田用个水、種菜用个水，佢就毋得分其他東西排落去。所以到該隻年頭開始以後，恩俚个圳溝就毋得分人恩俚，國語安到打排，就毋得分該種个民生的或者是加工業廢水打排進去。好，佢个目的係希望講，你人食个東西水一定愛淨俐。 新竹食好水公投過關後，2022年，新竹市係全臺灣頭一隻通過新竹市廢污水管理自治條例，2025年8月開始做。未來民間个學者、專家同政府會成審查委員會，監督廢污水个排放。 自治條例出來，其實一隻恩俚當大起點，因為恩俚在自治條例裡面特別強調，恩俚人啉个水，好，佢个水源頭做毋得摎該種个工廠，還有屋下出來个垃圾水、工廠廢水合到共下。好，可是你愛做到這事情，你一定愛定期有人檢視講，你个水源頭有麼个污染源。所以恩俚个自治條例本身係為了落實引排分離還有灌排分離這兩個原則。 那後續我們自治條例是以源頭管理以及分期分區管理為核心。好，公告日起的3個月內，我們必須訂定這個自治條例的推動委員會設置跟運作辦法來送議會審議。那議會審議通過之後呢，會進行成立推動委員會的一個相關的作業。 水个源頭摎排放愛細膩，每節个監測乜一定重要，因為水裡肚个污染物會慢慢定居摎黏黏卡到泥肚。臺灣對2014年開始，提目逐5年監測一擺水肚个底泥，資料全部放到網站項。 你係會上環境部的網站，然後呢，尋到這個平台以後，你係做得定位講，你到哪位呢？比如講，你這下係到九甲埔這隻地方，佢係定位清楚了，然後你係做得到土層底背肚呢，尋灌溉渠道。好，佢針對河壩，還有水庫，還有這圳溝，共下都有檢查。 底泥如果裡面超過一定的標準，從邏輯上、學理上可以推演，它必然是從上層的這些水體慢慢的沉積下來，就表示過去可能這裡就會有去承受的污水，有我們所關注的那個污染物的項目。所以它藉由底泥，等於是說一個長時，應該可以去反映某一段環境它長時間大概在環境負荷上面的一個變化。 針對底泥个品質指標，定有上下限兩種。拿重金屬方來講，下限係逐公斤0.23毫克，上限係0.87毫克。所講个下限值，係一隻經過个標準，提醒愛加強監測。 也就是你達到這個0.23這個，以汞來講，達到0.23這個品質指標的時候，我們可能就要對它後面開始積極採取一些必要的措施。例如說，我要先知道到底怎麼來的，還有就是這個地方的這個污染存在呢，我可能原來底泥的這個規定上是5年才做一輪嘛，我可能就要增加頻率，我就不能等5年才做一次了。 假使底泥个數值超過上限，事情當大條，愛通知各個單位，就像這擺新竹農田个防污染，就係加強監測，正知出大問題咧。 那如果超過上限值，我就連續就要接著我就要啟動這個周邊的這個污染擴大的延伸調查。這個時候不一定只會僅止在調查底泥，可能像這次案例這樣，對土壤，那同步也因為有擔心，像以渠道來講，我們擔心可能會有食安的問題，那可能就會要求這一個，就會跟這個農政跟衛生單位來去做聯繫，橫向的這個部會聯繫，然後讓他們來對這部分的這個食安部分做掌握。 佢正特別去看環境部大泥品質檢測資訊網，當當去尋新竹這擺受到污染个引田水圳、舊个埔圳幹線，發現7年間，防污染兩擺超過上限。2018年，逐公頃大泥肚係有1.8毫克个汞，2021年還較高，到8.9，超過上限有10倍恁多。 不過那一年呢，可能因為這個氣候因素，它的相關的這個水體上，它採不到底泥。啊，底泥它確實會有這個問題，當它這個比較乾季的時候，或者是這個可能也許經過一些疏濬的處理等等，它有可能會當下是採不到底泥。 2021年做天旱，大泥肚个汞超標當多，毋過到2024年，大泥个汞又低下來，到0.32無超標，仰會一下高，一下又低？因為不管係大泥還係泥油个檢測，影響个原因盡多，所以愛長期來看，建立緊實个SOP流程。好，那我們大家在這邊要稍微停一下腳步。我剛剛說這個是水溝還是水圳？好，只要任何是水圳，出現圳的，都代表它是農田灌溉使用。 日頭恁烈，歸龍群个高中生行到水圳旁脣，愛認識都市个水，對哪兜來，又會流到哪去。臺灣淨俐水聯盟理事長彭貴基，摎在地IC之音廣播電臺合作，3年辦七場生態行路活動，打幫現場緊行緊看，繞水來檢驗，後生人摎水開始有連結。 要裝滿哦，水請裝滿，要滿的，要不然我們等下取水的人很幸運，可以聞一下，近身聞這個水的味道，感覺如何？ 文姐，現在我們測什麼？ 測導電度。 導電度。 對，就是我們因為這個是灌溉水圳，對，所以我們本身會測它的導電度，它超過700，這個水就不能灌溉了。因為根系在吸收的時候呢，太鹹了，那根系會沒辦法發展。 所以今天算乾淨。 今天算很乾淨。正常的水圳，當它水很淺的時候，我們是可以下來的。那有些同學，請你沿著邊邊走，比較安全。 這條頂埔圳毋係臭水溝，係新竹市最長个引田水圳。對頭前溪頭水流過當多人戴个新竹東片，一路流到南香山引田。既然係引田个水，仰會還有民生个廢水排入水圳肚？因為新竹市這下污水下水道接管率無到2成。屋下个水溶過以後，會接到該種个下水道底背肚呢。所以，比論講，𫣆這條圳溝，佢係專門種田个水，佢做毋得分其他屋出來个水落去，佢只做得接受該天公落水个該種个落水落來，無就河壩水落來。可是像𫣆頭先行个時節，你就會看到，有隻水管流出來个水，明明天公無落水，可是該水當多出來，出來个水个味道又有點臭臭、油油个，無就恁白白个。好，該都係𫣆俚農田水利法底背肚呢規定做毋得落去个水。 清楚的話都可以直接看說明卡。 COD請加到5cc。 摎收集轉來个水加到檢驗水，打幫比對色卡，了解水肚个酸鹼值這兜。自家動手來做，學生當有興頭。恁多年來，新竹媽媽彭貴基打幫教育摎活動煞猛傳揚，提升公民科學水準，希望有還較多人共下來關心水資源。人愛食好水，農田乜愛淨俐水，灌排分離、引排分離，聽起來簡單，其實無簡單。為水打拚个行動，到新竹持續來拚，需要還較多人對關心、到了解、𢯭手監督，為淨俐水，共下來拚。